ఓం శ్రీ గురుభ్యో నమః. నా పేరు సిహెచ్ అమూల్య. నేను భారతీయ విద్యా భవన్ వడ్లవానిపాలెం నుంచి వచ్చాను. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్ భగవద్గీత. యజ్ఞాదాత్ కర్మణో యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంహాసనమాచార. అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్ భవంతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. యద్యదాచర్తి శ్రేష్ఠः తత్తదేవేతరో జనः సాయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేయాన్ స్వధర్మ విగుణः పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయः పరధర్మో భయావహ. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. వీతరాగా భయక్రోధः మన్మాయ మాముపాశ్రితాः బహవో జ్ఞాన తపసా పూతా మద్భవాగతాः. ఏ యదా మాం ప్రపద్యంతే తాంస్తదైవ భజామ్యహం. మమ వర్త్మానువర్తంతే మనుష్యः పార్థ సర్వస్సః. నమాం కర్మణి నమాం కర్మాణి లింపంతి నమే కర్మఫలే స్పృహ. ఇతి మాం యో బీజనాతి కర్మభిః న సపద్యతే. ధన్యవాదములు. అందరికీ నమస్కారము. నా పేరు పి వివేక్. నేను భారతీయ విద్యా భవన్ గ్రీన్ ఫీల్డ్ స్కూల్, వడ్లవానిపాలెం, పాలకొల్లు నుంచి వచ్చాను. జై శ్రీకృష్ణ. ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత. యజ్ఞాదాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగ సమాచర. అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞా భవతి పర్జన్యో యజ్ఞః కర్మ సముద్భవః. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. యద్యదాచరతి శ్రేష్ఠः తత్తదేవేతరో జనः సాయ ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేయాన్ స్వధర్మో విగుణः పరధర్మాత్ స్వనుష్ఠితా స్వధర్మే నిధనం శ్రేయः పరధర్మో భయావహ. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మనాం సృజామ్యహం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. వీతరాగభయక్రోధాः మన్మయా మాముపాశ్రితాः బహవో జ్ఞానతపసా పూతా మద్భావమాగతాः. ఏ యదా మాం ప్రపద్యంతే తాంస్తైంధవ భజామ్యహం. మమ వత్మానువర్తంతే మనుష్యాः పార్థ సర్వస్సः. న మాం కర్మాణి లిపంతి న మే కర్మఫలే స్పృహ. ఇతి మాం యో బీజనాతి కర్మభిः న సబధ్యతే. జై శ్రీకృష్ణ. ఓం శ్రీ గురుభ్యో నమః. అందరికీ నమస్కారం. నా పేరు జి సర్వాణి. నేను 4వ తరగతి చదువుతున్నాను. నేను భారతీయ విద్యా భవన్స్ గ్రీన్ ఫీల్డ్స్ స్కూల్, వడ్లవానిపాలెం, పాలకొల్లు నుంచి వచ్చాను. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత. యజ్ఞార్థాత్ కర్మణో నత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. అన్నార్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞార్భవతి పర్జన్యో యజ్ఞః కర్మ సముద్భవః. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం యజ్ఞదాచలతి శ్రేష్ఠः తత్తదేవేతరో జనः సా యత్ ప్రమాణం కురుతే లోకస్తదన్ సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే శ్రేయాన్ స్వధర్మో విగుణः పరధర్మ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయः పరధర్మో భయావహ యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుక్తానమధర్మస్య తదాత్మానం సృజామ్యహం పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. వీతరాగభయక్రోధాः మన్మయా మాముపాశ్రితాः బహవో జ్ఞానతపసా భూతా మద్భావమాగతాः ये యదా మాం ప్రపద్యంతే తాంస్తైందవ భజామ్యహం తాంస్తదైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యः పార్థ సర్వస్యः సర్వసః నమాం కర్మాణి లిపంతి నమే కర్మఫలే స్పృహ ఇతి మాం యో బీజనాతి కర్మభిః నసబధ్యతే. అందరికీ నమస్కారం. నా పేరు చేతన. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞః కర్మ సముద్భవః. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. యద్యదాచరతి శ్రేష్ఠः తత్తదేవేతరో జనः స యత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేయాన్ స్వధర్మో విగుణः పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయः పరధర్మో భయావహः. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. వీతరాగభయక్రోధాः మన్మయా మాముపాశ్రితాः బహవో జ్ఞానతపసా భూతా మద్భావమాగతాः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं. मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिः न स बध्यते. एतत् सर्वं श्रीकृष्ण परमात्మ పాదారవిందార్పణమస్తు. స్వస్తి. నమస్కారం. నా పేరు ఆర్య శ్రీహాన్ బిల్వా. అజ్ఞాతాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగ సమాచర. అన్నాత్ భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాత్ భవతి పర్జన్యః యజ్ఞాత్ కర్మ సముద్భవః. కర్మ బ్రహ్మోద్భవ విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః స యత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేయా స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహः. యత్ యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే వీతరాగమయ క్రోడాः మన్మయా మాముపాశ్రితాः బహవో జ్ఞాన తపసా పూతా మద్భావమాగతాः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिः न च मन्यते। గురుభ్యో నమః. My name is Mandeep. నాలుగో తరగతి చదువుతున్నాను. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత. అన్న ఎగ్ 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 యజ్ఞాదాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగ సమాచర. అన్నాద్ భవంతి భూతాని పద్యన్యన్న నాదన్న సంభవః. పద్యన్యా అన్న సంభవః. యజ్ఞాత్ భవతి పద్యన్యో. శ్రీ గురుభ్యో నమః. నా పేరు హరికేష్. నేను భారతీయ విద్యాభవన్ స్కూల్ నుంచి వచ్చాను. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగ సమాచర. అన్నా భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞా భవతి పర్జన్యో యజ్ఞః కర్మ సముద్భవః కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం యజ్ఞదాచరితి శ్రేష్ఠః తద్దదేవేతరో జనః సాయ ప్రమాణం కురుతే సాయ ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేయాం స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహ. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. పరిత్రాణాయ సాధూనా వినాశాయ దుష్కృతం దుష్కృతాం ధర్మ సంస్థాపనాదాయ సంభవామి యుగే యుగే. వీతరాగభయక్రోధः క్రోధः మన్మయ మాముపాశ్రితాः బహవో జ్ఞానతపసా పూతా మద్భావమాగతాः యదా మాం ప్రభంతం తే తాం ప్రపద్యంతే తాం సదైవ భజామ్యహం. మమ వర్త్మానువర్తంతే మనుష్యపాద సర్వశः న మాం కర్మ నీలిపంతి న మే కర్మఫలే స్పృహ ఇతి మాం యోభిజానాతి కర్మభిః న స బధ్యతే. జై శ్రీకృష్ణ. శ్రీ గురుభ్యో నమః. అందరికీ నమస్కారం. నా పేరు హరిచరణ్. నేను నాలుగో తరగతి చదువుతున్నాను. నేను గ్రీన్ఫీల్డ్ స్కూల్, పాలకొల్లు నుంచి వస్తున్నాను. ఓం. श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। यज्ञादात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञः कर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं। यद्यदाचरति श्रेष्ठः तत्तदेवेदरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्धते। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावः। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यदा मां प्रपद्यन्ते तांस्तदैव भजाम्यहं। मम वर्त्मानुवर्तन्ते मनुष्यः पार्थ सर्वसः। न मां कर्माणि लिपन्ति न मे कर्मफले स्पृहा इति मां यो बीजानाति कर्मभिः न स बध्यते। ओ जय श्रीकृष्ण। శ్రీ గురుభ్యో నమః. నా పేరు సింహాద్రి నాయుడు. నేను భారతీయ విద్యా భవన్స్ గ్రీన్ఫీల్డ్ స్కూల్ నుంచి వచ్చాను. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగః సమాచర. అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞః కర్మ సముద్భవః. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః స యత్ప్రమాణం కురుతే లోకస్తదనువర్తతే. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహ. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. వీతరాగభయక్రోధాః మన్మయా మాముపాశ్రితాः బహవో జ్ఞానతపసా పూతా మద్భావమాగతాः. ఏ యదా మాం ప్రపద్యంతే తాంస్తైవ భజామ్యహం. తాంస్తదైవ భజామ్యహం. మమ వర్త్మానువర్తంతే మనుష్యः పార్థ సర్వస్సః న మాం కర్మాణి లిపంతి న మే కర్మఫలే స్పృహా ఇతి మాం యో బీజానాతి కర్మభిః న స బధ్యతే. జై శ్రీకృష్ణ.